สาธุ มากี่องค์ครับท่าน สามองค์กะ สาธุ เดี๋ยวเด้อ ขอถวายปัจจัย สาธุ ปัจจัย องค์นี้ขอถวายเป็นผลไม้กล้วย โอ้ เยอะใหญ่ไปไหมท่าน ใส่ด้วยกันก็ได้นะท่านเนาะ สาธุ รับพรกัน Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. สาธุ สาธุท่าน